ทักทายสวัสดีพี่น้องป้องปายครับ ตอนเช้าๆ ครับ หลังจากที่ห่างหายกันไปโดนครับ มาพบพ้อกันอีกเช่นเคยครับ กับรายการบ่าวเคปลาแดกตอนครับ มื้อนี้เสนอเมนูต้มปลาขะแยง โอ้ ต้มปลานิลใส่ผักขะแยงนะครับ เครื่องเคียงเฮาที่เตรียมไว้ก็จะมีผักขะแยง แล้วก็บักเขือเคือ ข่า ตะไคร้ ใบมะกรูด แล้วก็หอมแดงนะครับ นี่ครับ วัตถุดิบหลักเราก็คือปลานิลนะครับ เดี๋ยวเฮามาเริ่มกันเลยนะครับ การต้มยำสูตรผู้บ่าวเคสิเป็นจั่งใด พี่น้องเชิญรับชมกันนะครับ ข้างหม้อ หยิบแก๊สขึ้น เอาน้ำลงครับ นี่ ใส่ไปเลยขวดหนึ่ง เพราะว่าผู้บ่าวเคมักซดน้ำ ตามด้วยก้อนวิเศษของเฮาถิ่มลงไปนะครับ ปุ๊บ จากนั้นก็สิเป็นเครื่องที่เฮาเตรียมไว้ ก็สิเป็นข่า ตะไคร้ ใบมะกรูดลงไปนะครับ หอมดงหอมแดงนี่คนลงไป นี่ แล้วบาดนี้ก็ถ่าให้น้ำมันเดือดครับ ใส่เกลือลงไปนำจักบ่วงหนึ่ง สองบ่วง ปิดฝาถ่าน้ำเดือดครับ ถ่าน้ำมันเดือดจั่งค่อยเอาปลาลงนะครับ เอาละครับ บัดนี้น้ำเฮามันเดือดแล้วนะครับ เฮาก็จะเอาปลาลง ขออนุญาตใส่มือเลยก็แล้วกันนะครับ นี่ หัวลงไป แล้วก็ตามด้วยหาง โอ๊ะ มือ นี่ ถ้าเอาลงแล้วเฮาก็สิบ่ได้คนนะครับพี่น้อง เพราะว่าเดี๋ยวปลามันจะคาว ฝาหม้อปิดไว้เลยครับ ถ่าปลามันสุกครับ โอ้ ปลาเฮาบ่มันสุก ปลาเฮาสุกแล้วนะครับพี่น้อง เฮาทำการปรุงด้วยบัด เอาบักส้มลง เอาบักเขือเคือลงด้วย นี่ ส่วนนั้นเนี่ย เอาขะแยงใส่ทีหลังครับ แล้วก็ตามด้วยน้ำมะขามเปียกครับผม เอาซะก่อน มันสิส้ม มันสิส้มโพด แล้วก็แป้งนัวครับ พุท ธม สง ใส่ลงไป แล้วก็ผงปรุงรส นี่ โอ้ เหลือหน่อยแท้ ใส่เบิดโลด มันสิแซ่บ ใส่หอมๆ มัน แล้วก็ปิดฝาครับ ให้น้ำมันเดือด ค่อยๆ ซิ โอ้ ลืม ยังสิขาดบ่ได้อีกอย่างหนึ่งครับ น้ำปลาร้า หยอดเข้าไปจักหน่อยหนึ่ง เพราะมันหอม เอาละครับ บาดทีนี้เฮามาทำการซิมเบิ่ง หลังจากที่เฮาปรุงไป ยังบ่นัวครับ เกลือใส่ลงไปอีก นี่ ใส่ลงไปแล้วก็น้ำปลาเพิ่มลงไปอีก เพิ่มความหอม หลังจากนั้นเราก็ซิมลงไปอีกตัว คักขนาด แซ่บแล้วครับพี่น้อง ทีนี้เฮาก็สิเอาอันนี้ลง เอาขะแยงเฮาลงเลย เอาขะแยงสองกำลงไปเลย เออ ปิดฝาไว้ถ่าพักหนึ่ง ปึ๊บ นี่ เป็นจั่งใดครับพี่น้อง หอมบ่ หอมสอดจอบ่ ชิมอีกละ คักขนาด หอม หน่วยๆ นัวขนาด เอาโลดเผ็ด เอ้ย ต้มปลานิลใส่ผักขะแยงนะครับ มาเด้อครับ แซ่บๆ นำกันกับผู้บ่าวเคเด้อครับ ถือถ้วยมาตักเอาเด้อ ผู้ใดบ่ทันมีกับข้าวเช้า เอา ขอบคุณพี่น้องหลายๆ ที่รับชมคลิปผู้บ่าวเคตั้งแต่ว่าต้นจนว่าจบรายการ ในคลิปหน้าคลิปในพบกันใหม่ว่าผู้บ่าวเคสิได้หยังเฮ็ดสู่เบิ่งเนาะ คลิปนี้ผู้บ่าวเคไปนี่ปลาแล้ว สำบายดี สวัสดีครับ